ชมค่ะ มื้อนี้สาวนาพารวย มีแนวทางมาฝากจ้ะ จากตาสมถูกทุกงวดแล้วจ้ะนี่ มาฟังลาวเว้า ลาวมีตัวใด แนวทางลาวได้มาแต่ไส มาชมกันเลยจ้า หวัดดีตาสม ได้ตัวใดก็ งวดนี้มักตัวใด งวดนี้มักอัน 68 กับ 57 68 กับ 57 มาแต่ไส เลขฝันบ่ ฝัน แต่ว่าจักสิเข้าบ่เข้าเท่านั้นล่ะ จ้า บ่ให้ฟังจำนั่นล่ะ จ้า เออ จ้า แต่ว่างวดบางอย่างนี่ อัน มันเข้าอัน 74 งวดนี้เข้า 74 งวดนี้ตัวใดเกาะ 68 กับ 57 68 กับ 57 มีเท่านั้นเลข จ้า ฟังนะจ๊ะ FC แนวทางออก สาวนาพารวยมาเป็นแนวทางซื้อสลากกินแบ่งรัฐบาล ในงวดวันที่ 1 กุมภาพันธ์ พ.ศ. 2566 เด้อจ้านี่ มาเป็นแนวทางนะจ๊ะนี่ ก็ถืกทุกงวดจ้ะนี่ โอ้ย บ่บาจักงวดเลย มึงอย่า อัน 74 ก็ได้ 2,000 ถ้าบ่ถืกหลายดอก ถืกทุกงวดจ้ะ จ้ะ ฝากกดไลค์กดติดตามสาวนาพารวยด้วยจ้า สวัสดีค่ะ